Hey guys, welcome back to my channel Aditi jabilli. Today I am going to show you how to control cough and cold, throat pain కూడా. తులసి ఉంటుంది కదా అండి, అది కొంచెం ఇది డైలీ తీసుకుంటే చాలా చాలా మంచిది. అండ్ వాటర్ యాడ్ చేసుకోవాలి. ఇందులో పూజ చేసింది మాత్రం తీసుకోకండి. తులసి సపరేట్గా ఉంటుంది కదా తులసి, అది వాటర్ యాడ్ చేసుకొని సిమ్లో పెట్టుకోవాలి. 5 to 10 minutes సిమ్లోనే పెట్టుకోవాలి. తర్వాత అల్లం, దీని ఫ్లేవర్ రావాలంటే జస్ట్ మనం స్మాష్ చేసుకోవాలన్నమాట. ఇలా దీని ఫ్లేవర్ వస్తుందన్నమాట. లేదు తురుముకోవచ్చు. సో 5 to 10 minutesలో అయిపోతుంది. ఇది మార్నింగ్ తీసుకుంటే చాలా మంచిది. కొంచెం గ్రీన్ అయ్యేదాకా అలాగే సిమ్లో పెట్టుకోవాలి. నేను మళ్ళీ ఫాస్ట్గా పెట్టాను 1 minute. ఇందులో చెక్క కూడా యాడ్ చేసుకుంటే ఇంకా మంచిది, బట్ నేను అదితికి ఇస్తున్నాను కాబట్టి చెక్క యాడ్ చేయట్లేదు. మనకు థ్రోట్ పెయిన్ కూడా ఉండదు. మేము కరోనా వచ్చినప్పటి నుంచి ఇది యూజ్ చేస్తున్నాం, బాగా యూజ్ అవుతుంది మాకు. చూడండి, గ్రీన్ అయిపోయాయి వాటర్. ఒక గ్లాస్లో హనీ పోసుకోవాలి. హనీ యాడ్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఆ గ్రీన్ తులసి వాటర్, ఓన్లీ వాటర్ మాత్రమే గ్లాస్లో యాడ్ చేసుకోవాలి. ఇది గోరువెచ్చయ్యాక తీసుకోవాలన్నమాట. చూడండి ఎంత గ్రీన్గా అయిపోయాం. చాలా చాలా యూజ్ అవుతుంది. మీరు కూడా ట్రై చేయండి పక్కాగా. తర్వాత ఒక స్పూన్తో మిక్స్ చేసుకోవాలన్నమాట. అని వాటర్ రెండు బాగా మిక్స్ అయిపోవాలి. చల్లారాక తాగాలన్నమాట. చూడండి అదితి ఎలా తాగుతుందో. షీ లైక్ మేము డైలీ మార్నింగ్ ఇది తీసుకుంటాం పక్కా. కోల్డ్, కాఫీ, థ్రోట్ పెయిన్ ఏదైనా. థ్యాంక్స్ ఫర్ వాచింగ్.